แก่ควายกู ควายอัดฉีดโบงควายนะ เล่นอย่างเร็ว เล่นดูถูกวิ่งกันแล้ว คนละดูถูกควายมึงไม่ใช่คนนี้นะ วิ่ง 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 ไม่รู้จักกูจูน กูต่อยแล้วนี่ เดี๋ยวนี้กูไม่จูน อย่าร้องเลยเจ้าของควาย ขี้ร้องอีตายเอิงแล้ว ควายมีขาว่ารถยนต์ไอ้ปี้ว่า นั่นมีขาตรงไหน มึงอย่าลืมว่าคนไทยได้กินข้าวนี่เพราะควาย เจอควายอู้ไงกิน กดหม้อเป็นเนื้อควาย ฮะ มันมากดหม้อไหม แต่ควายมันทำนา มึงต้องนึกถึงบุญคุณควาย ควายมันไถนาปลูกข้าว มึงอย่านึกแต่หุงเลย ต้องนึกเหล็กปลูก ก่อนที่มีสารนั้นมีอะไร มีโรงพัก ไว้จับพ่อมึง คดีเลย ข่มขืนแม่มึง นี่ถ้ากูจูน กูต่อยแล้วนี่ เนี่ยตนก็ไม่เข้าข้างคนดี ตนต้องเข้าข้างผม เพราะผมเป็นคนดี ตนหน้าที่ของตนคือเจ้าควาย เจ้าเมือง ครับ พอแล้วกูก็นึก กูไม่ยอมแพ้ กูแหลงให้คนในประจักษ์ว่าควายมีขาว่ารถยนต์ มึงก็แหลงเคยว่าเลย แล้วกูตามแล ก็ควายมันสามารถทำนา ไถนาหุงอาปลูกข้าว ให้คนได้หุงข้าวกินข้าว มีควายเราได้กินข้าว แต่มีรถมึงได้กินข้าว กูแค่ไปโลตัส ไม่ดีว่าไปยืนควัดให้ดำข้าวมุกอยู่ กูตามแล เร่งเปรนเปรนเป เนี่ยคนคิด คนเยินยอแต่วัตถุนิยม ไม่รู้จักหันหลังไปแล เมื่อครั้งที่เรายังเป็นเด็ก มึงนั้นเป็นคนหมดอนาคต ไอ้บองหลานี่ พระเจ้าค่ะ มีที่ดินอยู่ 10 ไร่ พ่อแม่ให้เป็นมรดก มันขายไปซื้อรถ คนถ้าขายดินซื้อรถแล้วหมดอนาคต มึงอย่าลืมว่ารถยิ่งไว้ราคายิ่งตก แต่ที่ดินยิ่งไว้ราคายิ่งสูง เพราะฉะนั้น ที่ดินย่อมมีค่ากว่ารถยนต์ อ๋อ ก็กูไม่ว่าเลย สมมติว่าแม่มึงขายหนักต่อเดียวอีไปหมอ มึงลากไปในดิน 10 ไร่อันตึงไหมอ่ะ ฮะ กูตามแหละเต้ ก็ยังใช้เดือนฉีดยาให้นะ นะ ก็ยังพึ่งคือเอ็กซเรย์แล้วว่าแม่มึงขายได้ กูควันหัวจะดัด แต่กูได้โดนจะดัด ตายโหงขึ้นแล้วเว้ย น้ำค้างร่วงพร้าวยกเด็กบ่าววัยรุ่น ยกคอเด็กบ่าวระหนุ่ยหน้ารุ่นราวรุ่น อกอุ่นอุ่น อกอุ่นอุ่นขาดแม่คุณ เจ้าเอ๋ย มาลุนทำทอง ถูกขับไล่พากายจากเวียงวัง บรรจงลาจากแต่ธานี ตาเมียไม่ได้ แม่ไม่ให้คืนหลัง ต้องหมดหวัง เรื่องกลับยังกรุงเทพ แสนเปลี่ยวเดียวดาย เจ้าเอ๋ย หาไม่เมียดี ปารจานี ไม่แม่ที่เรือน เด็กบ่าวขาดรัก คิดแล้วหนักใจ กอดหมอนข้าง ถ้าเปรียบนางก็ไม่เหมือน อยากได้เจ้า มาแหงนดาวมองเดือน เป็นเพื่อนเกี่ยวก้อย เกี่ยวก้อย หาเจ้าน้อยสักคน ใครชมยงซื่อตรงจงบอก อย่าหลอกพี่เลย มีมั่งไหม สาวใดยังโสด ได้โปรดเนื้อเย็น บอกพ่อเนื้อเย็น ให้พี่ไปเป็นเขย ได้เคียงแอวกลม ได้ชมได้เชย ได้เกยกอดปลอดนารี หน้าตาพี่ใช้ได้ละน้อง ใครคู่ครอง ผมต้องมองสี ถ้าไม่มีสะใภ้ไม่ได้คืนตานี ผูกกับไหล่ ให้ร่างๆ ออกกากำเนิดศักดิ์สิทธิ์ ช่วยนิมิตคู่นะเจ้า 23 ปีแล้วหาเมียไม่ได้มันน้อยใจเหลือเกินนะคะพี่เท่งขา ถ้าไม่ได้เมียนี่พ่อแม่ไม่ให้กลับสู่นครนะคะพี่เท่ง หาเมียหาได้ที่ไหนเหรอคะ อันนี้แต่ไม่เคยเอา คนใช้มันต้องพูดผมพูดครับ อย่าแรงขา เข้าใจไหมคะ เราเป็นผู้ชาย ต้องให้แมน ต้องแมน ผู้ชายนี่ไม่ได้เด็ดขาด ต้องให้มาด ต้องให้มันเข้ม ต้องพูดผมพูดครับ อย่าแรงขา นะคะ ผมจีบผู้หญิงไม่เป็นน่ะ ไม่รู้จะเริ่มต้นยังไงและลงท้ายแบบไหน จริงๆ ด้วยอะ อยู่โรงเรียนเพื่อนล้อว่าผมเป็นกะเทย ก็ล้อว่าน้องเป็นกะเทย ใช่ แล้วน้องไม่โกรธมันเหรอที่มันล้อ ก็ไม่รู้จะโกรธยังไง เพราะคนที่ล้อน้องนี่มันหล่อมาก อ๋อ คำแท้นะกูว่า เนี่ยไม่เป็นผู้นำได้นี่ปัดนี้ ผมสู้พี่หนูนุ้ยไม่ได้ พี่หนูนุ้ยอายุมากแล้วแต่มีแฟนเยอะ พี่นุ้ยทำยังไงอะ เล่นเควสครับ ฮะ เฟซบุ๊กนี่เหรอ ครับ สมัยนี้ก็เล่นเควสเป็น จริงเหรอพี่ ที่ไหนอะ ลุย หน้าโรงนั่นแหละ นั่งรูดก้นๆ ตาด้านเจียงกันเครื่องๆ อะไร ตัวจับก็ พอยกขึ้นตับหูแล้วจำหน้าไม่ได้ ไม่รู้ใคร ทำไม ปิดแมส เห็นแต่คิ้วนี่ สมัยนี้ก็เล่นเควสเป็นแล้ว เหรอ ครับ โอ้ เก่งนะ เก่ง เดี๋ยวมาตัดนี่ เห็นไหม เต่งคนแก่ๆ สมัยก่อนแถวสงขลา แถวบ้านเรานี่ คนแก่แต่แรกไปไหนต้องปาเจียนหมาก ถ้าไม่ได้ปาเจียนหมากก็ไม่ไป แต่คนแก่เดี๋ยวนี้ไปไหนต้องปาแท็บเล็ต โอ้ แล้วถ้าอยากหมาก โหลดเอาเลย ไปที่เพลย์สโตร์ มันขึ้นว่าโหลดหมาก แต่ถ้าหน่วยไหนไม่ยัน กดเลยนะ กดเลยหมากนะ เออ เลยนี่มันคืออะไรนั่นเลย เลยก็มันยาวๆ คล้ายๆ งู แต่ว่ามันไม่แกร็ด ไอ้อันเลย ไอ้เปรต เลยเด้อ มึงเคยได้เลยไหม อ๋อ กูนี่แหละจอมได้เลยมัน กูลงแต่ละครั้งไม่ต่ำแต่ โอ้ คืนวาฝนตกไปที่ไปไหน หลอกวานถ่ายรูปแล้วโพสต์ เหลือเชื่อ มึงว่าเกลื่อนจ้องแว่นได้ร้อยว่าเลยกู อันตาแจ้งใกล้กันปันลัวเนาะ อย่าเปรตละ โอ้ อันก็มีเป อ๋อ ยังเป็นนะ โหลดได้หมาก ก็โหลดได้ สมมุติว่าแม่เฒ่ากูอยากหมาก แต่ว่าแกไม่มีโปรแกรมโหลด ก็ให้ย่ากูแชร์ไปไง แชร์ได้ ได้ เอาขี้ไลน์บอก แชร์นี่คืออะไรตัวนี้ แชร์ก็คือการส่งต่อ ถ้าเตงได้ข้อความอะไรดีๆ หรือว่าใครโพสต์อะไรรอยๆ ช่วยกันแชร์คือส่งต่อ อ๋อ มึงอีส่งต่อมาของกูเปียแล้ว ไอ้ร้อยอะ แชร์ ไม่เอาแล้ว บาด ไอ้เตงนี่ไม่ทันสมัยเลย เพื่อนก็เล่นเควสเป็น กูคร้านปอด ว่าเสียค่าน้ำประปาดีวะ เสียค่าควายเดือน 700-800 บางคนเดือนเป็นพัน มันสิ้นเปลืองโดยไร้ประโยชน์ เราคนแก่ไม่ใช่เราทำอะไรได้ โอ้ไม่ มันมีเลย บางทีก็รายวัน สมัครเป็นรายวันก็ได้ รายเดือนก็ได้ พอนี้ สั่งก็จะเครื่องแต่โทรศัพท์ รุ่นไหนที่เล่นเควส ซัมซุง ของกูก็ซัมซุง ของมึงมันติดฮีโร่อยู่กันนั่น เห็นรุ่นยังไกวใช้ไวไปเปื่อนกี้นี่ มวยไทยนี่ ซัมซุง ไอโฟนก็ได้ ไอโฟนตอนนี้ไอโฟนมันถึงไอโฟน 6 แล้วนะ ปี 58 เดือนมกรานี้ ไอโฟน 6 ถ้าซัมซุงตอนนี้ซัมซุง 5S เฮ็ดได้มั่ง เฮ็ดแกล้ง เฮ็ดแหม ซอย ตาเหมือนเปรต คุยไปเอามาแต่ได้เฮ็ดปลวก โอ้ เล่นได้ กูกดไปแล้ว แต่กูทำไม่เป็น มาเราก็สมัครปรู พี่เท่งทำไม่เป็นเหรอ ไม่เป็นครับ ก็ทำเพื่อหนุ่ยเล่นเควสเล่นไลน์ ก็สมัครโหลดตัวนี้ โหลดที่ไหน โหลดแอป ทำไมครับ ไม่ใช่แอปหน่อย คือ ไม่เข้าใจได้ปุ๊ด เพราะมันได้ผลประโยชน์อะไรมั่งและได้แอปพนัน ออมได้หลายสิ่ง กูเห็นคนเต็มโยเวอร์บาทศูนย์หมดแล้ว หันตะไคร้เตียวตามยิงผมตายหลน พอไปตรงไหนเช็คอิน โรจาดแล้วไม่ตายเหรอ กูถ้าเป็นหมอแลดวง กูกว่าป้ากูก็เป็นเพื่อนในเควสก่อน 2 เดือนแล้วกูตายให้ปลูก จอยกูโรจาด อันก็เป็นเพื่อนกัน บาหมดแล้วคน หลังตีโป้อายุ 70 เป็นเพื่อนกับหลาน กูเห็นแต่กันวันนี้มานั่ง หัวใจไม่แดง เดี๋ยวตอนหนุ่ยรับโป้เป็นเพื่อนก่อนวะ แล้วโป้นี่เพื่อนปรือ ก็ว่าเพื่อนในเควส ไม่ใช่เพื่อนคุย ปานนี้ไม่ใช่เพื่อนไอ้เกลือ โอ้อันเด้อ จีบหญิงได้แล้ว แต่เล่นเควส กูได้คนหนึ่งแล้ว สาวหาดใหญ่ใคร่รัก รูปตายช่วยแก่ตายนะเควส กูแลกอยู่ 2 เดือน กูนัดมาพบที่กิมหยง มาถึงเห็นตัวจริง กูว่าน้อง วันนี้ไม่ขึ้นเปล่าเหรอ ใช่ ตัวจริงมันลิง อันโอหน้าเป็นตุ๊ด เป็นกุดเป็นกุย ว่าใจแต่หน้าเป็นปานนั้น มันว่ามันใช้ครีมเรียนน้ำวะ เอ้า ครีมเรียนน้ำ หน้าออกน้ำเป็น มันปลายูนเด้อ ยังเป็น อ๋อ จะไม่ไม่ พี่หนุ่ย ครับ ในชีวิตพี่หนุ่ย พี่หนุ่ยมีเมียมาทั้งหมดกี่คนน่ะ ที่แต่งงานจดทะเบียนนั้น 17 แต่ผมนึกมันเกือบ 100 ครับ นึกเอาได้เหรอ ครับ นึกได้ครับ อู้ เก่งนะ ครับ ได้ครบแล้ว ผม พม่า ญี่ปุ่น เกาหลี อีสาน เหนือ ครบ ผู้หญิงถ้าสวยที่สุด แพ้อิสลาม ทำใจประเทศไหนแพ้คนอิสลามสวยกว่าเพื่อน คนอิสลามนี่ตาคม ตาคม ครับ ตัดยางไม่ใช่ปักตื้อมีด ยืนกริบตาน้ำยางไหลตรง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  มันคมแรงเหรอใช่มึง เวลาจูบแล้วมูกไม่ขาดเถอะ จีบยากไหมหนุ่ยอิสลาม คนอิสลามนี่ก็น่ารัก จีบไม่ยาก แต่ว่าเปลืองค่าโทรศัพท์ ใช่ รับแล้วไม่ใคร่ว่าไงนี่ แรงมาก แรงไม่มาก แต่ว่าแรงคำเดียวตั้งชั่วโมง กูโทรไปตี 5 ครึ่งวันเย็นก็รับ ฮัลโหล ฮัลโหล เติม 100 ไม่แล้ว เขาละหมาดไอ้บาทหลวก พิธีทางศาสนาไม่รู้เลยเดี๋ยวบามึง พอนี้ กูไอ้ไรแกจะบงเลย แรงก็ไม่แรง ตายแต่งฮัลโหลอยู่ รำคาญตังค์อีหมดแล้ว กูว่าแค่นี้นะ วางปอน อิสลาม ชื่ออะไรเหรอ แฟนพี่หนุ่ยที่เป็นอิสลาม ชื่ออะไรหนุ่ยแฟนมึงที่เป็นอิสลาม น้องฟาติมะ บ้านเดิมอยู่อำเภอจะนะ ได้กับกูวันนี้ปลูกลูกสละ ก้อยน้องควาติมะ มึงพอก้าวแก้กเจอเปลือ ให้ลังกะ พอแต่งงานคืนแรก พอกูจักเกยออกเมียว่า อันละมา เต้ากันเด้อ นุกอีไต แล้วโยกันรักกัน รักกันมาก รักกันมาก เมียพากูไปเที่ยวงานวันฮารีระยอง เราระยองเลย ไม่ปนจันทร์ไป ฮารีระยอง ฮารีระยอง โยกันได้ 2 ปี กว่าป้ามันตุ่มกูปนกูร้อง ใช่แต่มันได้ตุ่ม กูไปทำงานอยู่รัฐภูมิ ทำก่อสร้าง นายหัวหาว่ากูขี้คร้าน ก็หยิกออก แล้วบ้านไม้ตางเมียเหลือกปน แล้วมึงคร้านจริงไหม มาหิ้วปูนก็ช่วย ลาดปืนก็ช่วย วันนั้นเขาอีตัดเบื้อง ปูเบื้องถึงกูนอน นั่นแหละใช่ไม่ช่วยตัดเบื้องก็แล้ว ไอ้ตัดเบื้องเพื่อกูได้เมียแก่แก่ลูกหมูก็ไม่ทุกข์ อ้าว เห็นใจกันมั่งนะ ขี้คร้านเลยไปออกได้ลูกหมูกูตุบหูออกไว้นะ เดี๋ยวมานัดหน่อย มาถึงในอ่านไม่มีเกรงใจใครปึ๊ด ก็ใกล้ตัวตอมในอ่านแม่กาทำงานสุจริตไปหยุมแล้วเดินกินเจยทำเป็นคนเติบ ใช่ไม่เสียตังค์อะไปหยุมตัวตอมก็ เนี่ยกูทำก่อสร้างนะ แหลมเกี่ยวร้อยกัน กำมาก่อนนะ แม่กาว่าไรกูลัก กูมันกำมาก่อนลัก แม่กาตัวบ่เลิกไปใกล้เขาเอจะปล่อยไรอะ เพราะเรื่องบ้านนี้ แล้วเหนื่อยเนี่ย แต่วันนี้ผมดีใจต้องหาเมียให้ได้สักคน กลับมาได้คนลุยคืนนี้พี่น้อง พอนู่นน่ะยาวมา ยาวนาโยง ญาติ เอ้า ใต้เล่นี่มันยาวจริงไหม เบายาว ร้อย ตำเร่วังนี้ ตำหานอยู่ปะนั้นเนี่ย เบายาว ตำรถ กลุ่มรถไรก็ กลุ่มรถไรพลู รถโบราณ คำมาไม่ไหม ก็อย่าว่ารถคลาสสิก ให้ได้ก็คลาสสิก โอ้ อันก็ตำรถพลาสติก อันนุ่มกัน 10 บาทนั่นแหละ คลาสสิก อันนี้ คืออะไรถึงคลาสสิก คลาสสิกคือชอบๆ หนุ่มๆ ชอบใส่หนุน ไม่ใช่ชอบปุ๋ย ชอบๆ นิ่มๆ คือเรื่อยๆ ไม่คิดอะไรมากัน อันนี้เจ้าของโรงแรมบุญรื่นฤดีก็มา เอาปักใบโรงแรมบุญรื่นฤดีกูปักแล้ว แป้งไม้มาแป้งมา ห้องแอร์ 180 ห้องพัดลม 300 ใช้พัดลมแป้งว่า แอร์ตาย แอร์เทปริด เรามาเล่นนะยัยปักแค่นี้เป็น แควนๆ แน่นนะ คืนนี้ขอบคุณทุกกำลังใจครับ ที่มา นายนั่งหนังบุญโรงหัวกำคนแก่นมาเรือนเวียนอยู่ ลูกเดียว แล้วว่าเตือนนะลูกเห็นไม่เบลอนตา ก้อย มันใจรถจักร ว่าตาเลยไม่เห็นใหญ่ ตาบอด ห่อบอดเลยลูก ว่ากราบ เห็นในตัวตาจ้ำเบลอนดี ว่าไม่อ่อนเบลอนนี่ มันลูกแค่แล้วนั่งร้อย อันเนอะ บอดนั่นเนี่ยลูก ว่ากราบ ว่ากูยกขึ้นยืน เอ้า หนูมันเดินได้หนูหวัง ซอย แค่นึกว่าก้าฮักกันมึง ก็เป็นห่วงเป็นนะ แควนๆ เป็น ห้องน้ำมาไม่เลย งานนี้กว่าป้าจะเล่นกู ไปเยี่ยวกลางหกล้อด้วยกันว่า อ๋อ ร้อยนะ นั่งเดียวอันสูบยากันนะ ยืนกีบเลยว่ะ